సూపర్వైజర్ అంటే సగటున 10 మంది బిఎల్ఓలకు ఒక చొప్పున బిఎల్ఓ సూపర్వైజర్ని కూడా నియమించడం జరిగింది. సో మనకు మొత్తం ఓటర్లు వచ్చేసి మన నియోజకవర్గంలో 5,74,637 మంది ఉన్నారు. ఇందులో 3,15,687 మందిని మ్యాపింగ్ చేయడం జరిగింది. ఇంకా 2,58,000 మందిని 58,950 అంటే 2,59,000 ఓటర్ మందిని మ్యాపింగ్ చేయాల్సి ఉంది. అయితే మ్యాపింగ్ అన్మ్యాపింగ్తో సంబంధం లేకుండా రేపటి నుంచి బిఎల్ఓలు ప్రతి ఇంటికి వెళ్ళి కూడా ఈ ఎన్యూమరేషన్ ఫామ్ అనేది ఇవ్వడం జరుగుతుంది. ఈ ఎన్యూమరేషన్ ఫామ్లో వాళ్ళు వివరాలు సరిగ్గా నింపి మనకు ఇవ్వడం జరుగుతుంది. ఇది మీకు అందరికీ తెలుసు షెడ్యూల్ ఆల్రెడీ. ఈ నెల 25 నుంచి వచ్చే నెల 24 వరకు కూడా ఈ యొక్క కార్యక్రమం జరుగుతుంది.